เอา นี่ ทั้งหลัง ทั้งหลังนะ โอ้ สองหลังเลยครับ โอ้ ตัวงามแฮง เบิ่งครับ ใหญ่แฮงเด้อ อุ๊บ ได้เวลาไปใส่เบ็ดกัน เบ็ดครับด้านล่าง แล้วก็เหยื่ออยู่ในคุครับ เป็นเหยื่อปลาเข็งคือเก่าครับ วันนี้ไปกับตาบอครับ ให้ตาบอเราโชว์ฝีมือนะครับ วันนี้พายเรือ เดี๋ยวผมจะใส่นะครับ น้ำก็ไหลอยู่ครับ มันไปง่ายนะครับ บ่ได้ต้าน เดี๋ยวช่วงขากลับผมจังสิพายขึ้นมานะครับ เบิ่งเงาสะท้อนน้ำครับ งามๆ ครับ อาจจะพายลงใส่ตั้งไตขึ้นมานะครับ ซ้ำพอท่านคำ ไปไกลเติบอยู่ครับมื้อนี้ครับ โค้งของบ่อครับ ปากของบ่อ ถึงแล้วครับ หม่องใส่เบ็ดครับ ทางหน้าครับ โอ้ นกเขาหลาย ขันม่วนเลย เดี๋ยวลองดู ไม้ดีเท่าตัวตั้งนี่ เอานี้เลย เอานี้ ตั้ง ไปลงไป เอานี่แล้ว งามแฮง สุดยอดเลย ครับ เฮาใส่หลายแล้วครับ อยู่ส่วนนี้ แต่มาหนีมานะครับ ฮอดพี้แล้วครับ เดี๋ยวจะขึ้นไปด้านบนครับ อันนี้ ภาพงามที่ถ่ายนะครับ ช่วงโค้งฮ่องบ่อนะครับ ไปครับ ได้เวลากลับบ้านแล้วครับ ค่ำแล้ว เดี๋ยวมื้อแลงก็จะพามายาม มาลุ้นนำกันครับ ครับ เฮากำลังจะดังไฟนะครับ เฮ็ดกับข้าวกินครับ หลังจากมาใส่เบ็ด ข้ามไปนิดหน่อย กินง่ายๆ ครับ ทอดไข่ กินกันแบบง่ายๆ ครับ นี่นะ ทอดไข่หอมอุยนะครับ หอมแฮง ทันก่อน ไข่มันสุกแล้วบ่ อ๋อ มันกลับแล้วบ่นั่น กลับแล้ว เนี่ย บ่ทันเลยบ่ โอ้ บ่ทัน บ่ทัน อันนี้เมนูทอดครับ เอา กินข้าวครับ กินข้าวครับ ก่อนสิไปยามเบ็ด มาเลย ทอดไข่เฮาก่อน กันเนาะ รอปลาสุกก่อนครับ ปลาเปล่าอยู่ แสงจันทร์กระทบน้ำครับ เจ้า เดี๋ยวผมออกก่อน เดี๋ยวผมพายเอง ไป เจ้าหันหลังเลย ไป ได้เวลาไปยามเบ็ดครับ 2 ทุ่มกว่าแล้วครับ ปลาเนื้ออ่อน ปลาเสื่อม ครับ ถือปลาเสื่อม หาไปเรื่อยๆ ครับ ช่วงนี้เขายังติดสองแต้มอยู่ ยังบ่ทันมีตัวใดเพิ่มนะครับตอนนี้ แนมไปก็ยังเงียบมิดซีดีอยู่ โอ้โห ตั้งนานเลย โอ้โห ลาเสื่อมใหญ่ จะเป็นปลาเนื้ออ่อนครับ ตัวใหญ่เติบ หนู โอ้ ถืออยู่ก็ต้องหนาครับคุณ บ่ได้เห็นปลากดหลายมื้อแล้ว แต่ใส่มีแต่ปลานั่นกิน ครับ ฮะ ฟังเสียง มันบอกว่าจังได๋ก่อ ฮะ แซ่บ แซ่บ มันว่า แซ่บครับ แซ่บครับ นี่ พอดีผมมีอันนั้นนะครับ หน่อไม้ส้มพอดีเลย คนใหญ่ ตัวงามอยู่ครับผมเนี่ย ขอบปาก ย่างกันต่อครับด้านหน้าครับ เด้อ นี่หลังนี่ พอแล้วล่ะ นี่ เดี๋ยวจะครับด้านหน้าครับ นี่ครับ หลังนาครับนี่ ไปเบิ่งไกลๆ ไปเบิ่งไกลๆ ปลาอะไร เห็นไหมครับ โอ้โห อึ๊บ เทียบแห้งเติบเลิกเติบแล้ว อึ๊บ ปลาคอ ตรงนี้งามอยู่ ถือปลาครับ อึ๊บ ปลาเนื้ออ่อนครับ ปลาเสื่อม ครับ ตัวหนึ่งครับ โอ้ โอ้ ขย้อนบ่ถืกปลาดุกกัด มันเหลือเต็มตัวอยู่ ต้องแต่งซื่อ ๆ ได้เหรอ ปลาโสดครับ นึกว่าแต่ปลาดุกกินไปนำเหรอ ปลาเกสร ปลาเสื่อมครับ โอ้ ปลาเสื่อมใหญ่ตัวนี้ ถือกำลังหาครับ ครับ ตัวใหญ่ๆ แล้วครับ ตีถือปลาคอ ถือปลาครับ ปลาเสื่อมครับ มาข้างหน้าถือครับ โอ้ ตัวงามอยู่เด้อ งามอยู่ ครับ ตัวงามอยู่ครับตัวนี้ ถือปลาครับ โอ้ คือจะกอดจังซั่น เดี๋ยว กอดที่ตัวครับ โอ้ย แสดงว่าปลาดุกสวบ ปลาหน้าถือปลาหน้าครับ ปลาหน้าครับ ตัวงามอยู่ ครับ นี่คือปลานางครับ ปลานางไงครับ นี่คือปลาราคาแพงครับ นี่คือเท่ากับตามได้แล้ว ได้แล้ว ตัวแรกของคืนนี้กับปลานาง ตัวนี้ไง หายกูปลาขาว นี่นะครับ นี่ ทั้งนี้ปลากดครับ นี่ ถึงจะเป็นเหยื่อครับ ปรากฏตัวงามเลย เอาสองเลยหม่องนี้ ตอนแรกเป็นปลาเสื่อมใหญ่ครับ ตอนนี้เป็นปลากด นี่พี่น้อง โอ้โห ครับ ปรากฏ ปรากฏเนี่ยครับ ขาลองขึ้น ตัวใหญ่เลย ปลาเสื่อมกำลังนี่ครับ เนี่ย อันนี้ปลาเสื่อมครับ เห็นบ่ รอบขากลับครับ ทำมาเหยื่อหมดหลายแฮง เพราะปลากระพงน้อยกิน นี่ ครับ ตัวงามครับ โอ้ สวบบนเลยคุณ ทางหน้าครับ ทางหน้าครับ ทางหน้า ทางหน้าถืก ลากเขาไปไกลๆ ครับ ขอบคุณ เกือบเฉพาะ ขาขึ้นนี่เกือบเฉพาะตัวมันสิติดปลา เดี๋ยวนี่จะหมดเหยื่อหมดแล้ว เหลือบ่กี่ตัวนี่ ตัวงามเลยครับ ถืกอีกแล้วครับ ถืกอีกแล้วครับ นั่นน่ะ ยุบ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  นาน ตาแดงๆ ปลาหยัง เขาไปเบิ่งไกลๆ หมดแล้วครับ โอ้ ตัวงามจังเลย โอ้ ปลาตองใหญ่ ได้กินลาบปลาตองแล้วบัดนี้ ไต่คางเลย มันก็จะงัดเต็มปากเอาครับ ปรากฏตัวนึงครับ งามๆ แล้วก็ปรากฏเนาะ ปลาเนื้ออ่อนครับ ไม่นี่ เสียงตึงๆ อ่ะ ถืกปลา ว่าแล้ว เห็นบ่ โอ้ ปลาค่อใหญ่ตัวละ โอ้ นี่แล้ว ตัวงามเลยครับ สวดเต็มๆ คำเลยครับ โอ้ ตัวงามอยู่ มันสิได้หลายกว่านี่ ขาลง ครับ เดี๋ยวกันต่อครับ ใกล้สิหมดแล้วครับ เก็บแต้มไปเรื่อยๆ ครับ ด้านหน้านี่ก็น่าจะมีอยู่เด้อ ก่อนปิดท้ายเดี๋ยวจะโตสองโตตื่มกันเนาะ เรื่อยๆ ให้กระมวลได้ครับ มื้อนี้ย่ำ เพราะว่าย่ำเป็นหมอนที่ เสียอย่างเดียวคือเหยื่อเฮาบ่พอ ครับ ว่าหยัง นี่ โอ้ สองตัวเลยตัวนี้ นี่สองตัว เอ้ย ถืกคู่เลย ครับ ถืกคู่เลย เออ แค่นี้มันหมาน สีนี่แม่จะมองเหงา มีหลุม ขาขึ้นนี่ลุ้นตลอด แต่ขาล่องนี่บ่มั่นใจ ล่องลงนี่ ปากแหลมมัน โอ้ย เอาหมูมาเสียบมาแทนนี่ านหมูลงบางมาเสียบไปแค่ นะ พี่น้อง ได้เวลาไปยามเบ็ดครับ ช่วงเช้าๆ ครับ ไปลุ้นกันครับ ไปเลย ไปเลย เมื่อคืนนี่ โอ้ กำลังม่วนเนาะ ปลากระทงแหบกินเหยื่อหมด นี่ครับ บรรยากาศช่วงเช้าๆ ครับ อยู่ที่ห้วยสำราญนะครับ บ้านลาง ตำบลแค่ อำเภออุทุมพรพิสัย จังหวัดศรีสะเกษครับ ยามเบ็ดกับเฒ่าพ่อครับ มื้อนี้ช่วงเช้าๆ เนาะ เอ้ย มื้อนี้วันที่ไหน 21 แล้วนี่ เสาร์ 21 พฤศจิกาแล้ว วันเสาร์แล้ว เออ วันเสาร์แล้วครับ มื้อนี้ครับ ปรับเยอะแล้วเด้ เออ โอ้ ได้ลาบ่ตัวเนี่ย มา ขึ้นมาเลย สอง เอ้ย มันขึ้นเท่าไหร่ตัวหนึ่งดิ เห็นบ่ล่ะ สองหัวสำราญเทียน ลางนี่ถือว่าคอใหญ่ ใต้ต้นไม้แรกๆ ก็สิละ เอายามมาตันปลาดูแล้วไปกินนี่ ช่วงเช้าๆ นี่ เสร็จแล้วครับ นั่นบอกแล้ว บังนิ่งนี่เอง บังเร็วๆ นี่ ถือว่าม่วนอยู่เนาะ ใส่เบ็ดรอบนี่ บ่ยากนะ ตอนนี้เราอยู่ที่ปากฮ่องบ่อนะครับ เมื่อคืนอยู่นี่ก็ถืออยู่ปลาดุกปลาโขด ดีนบ่อัน หลังแรก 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 หลังแรกบ่เนี่ย หนักๆ แม่น แม่นอะไร มายามสาก็เสร็จปลาโดอีกแล้ว ว่าเหลือแล้วนี่ สิเหลือแต่หัวมันผี ตัวที่สามแล้วครับ โอ้ ขอ ไต่ เท่านี้มีลุ้น ขอไต่ข้าง เออ นี่หลังดำๆ มันนี่ นี่ข้างหน้านี่ เสือกยังมีใหม่อยู่เลยนี่ ผมอยากมันดีดน้ำแป๊บๆๆ แล้วหลุดไปเลย นี่มันก็กินอยู่กัน ถือได้ทั้งนั้น ทั้งนั้น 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 ชมงามยามเช้า เรียกปลาสิริพร ปลาหยัง ปลานาง สิริพร ผมจักเล่นมุกเอ้ย นี่ปลาสิริพรมันว่ะ เออ โอ้ ตัวงามครับพี่ ผู้ใดบ่เคยเห็นนี่ล่ะปลาสิริพรนะ เขาก็สิถามว่าปลาสิริพรเป็นจั่งใด ปลานางเหรอ ไอ้เว้ย อันใดรุ่นนี้ครับ โอ้ เบิ่งนี่ล่ะ เป็นซับเลย ยังมันลงมาเลยว่านั่นในเครื่องเบ็ดเดี๋ยวนี้ ยังไกลอยู่ ยังอีกประมาณเกือบๆ ครึ่งกิโลพุ้นละ เงียบเลย เงียบต๋อม เอามี เพราะเบ็ดเสียมันบ่ได้เว้นเด้อ บางทีก็เกาะ เงียบบ่เลยจากหลังเลย มันเหลือแต่หัวบ่ ถือปลาเสื่อมตัวนี้ ถือปลาเสื่อมครับหลังนี้ครับ ต้องยามรวดเร็ว ยามช้าบ่ได้ เดี๋ยวปลาโด ต้องล่องเร็ว โอ้ มื้อนี้เช้านี้บ่เย็นปานใดเลย บ่หนาวเลย ออกสิอุ่นๆ แต่เช้าแล้ว ผมว่ามื้อนี้ฮ้อนคักละ ตายบ่ล่ะ บ่ ตกคาบเบ็ดไว้เดี๋ยวมันสิกระโดดออก เดี๋ยวฮอดพุ่นยังโคตรออกก็ได้ตัว เดี๋ยวมันสิกระโดดออกคือมื้อคืนนี้ มื้อคืนปลาคอน้อยกระโดดออกแล้วครับ ถ้ามื้อคืนบ่ แถมปลาโขดใหญ่ ถือปลากระแยงว่าซั่นเนี่ย อย่า ปลาเสื่อมใหญ่ตัวหนึ่ง หลังอยู่ทางใน แล้วก็ถือปลาทางใน พูด หลังเก่า หลังเก่า หลังเดิมอีกแล้ว ปลานางครับ ตัวงาม มันหมาน มันหมาน ปลาบ่ลังนี่ อย่าดึงมา เรามาดูแถวนี้ ปลาโดมันก็เป็นปลาอันตรายเนาะ โอ้ น้ำลดแฮงอีกตัวนี่ น้ำลดเกือบคืบหนึ่งตัวนี่เช้านี่ หลังนี้มันคือต้องถือปลากด สองมาปลากระทง ปลาอันตราย ปลาเก็บเหยื่อ ไม่ลอย เดี๋ยวหัวมั่งนี่ เกือบสวบไปแล้วนี่ งาบมาแล้ว โอ้ย ปลากดตีนี่ บอกแล้ว หางขาดเลย เมื่อกี้ได้ยินเสียงมันอยู่ เนี่ย มื้อเช้าเนี่ย ปุ๊บ เมื่อกี้น่ะ นั่นแหละ ไปขอจากไปเอาปลากระทง โอ้ เบิ่ง เบิ่งเก่งเอง อ่ะ ยังพอได้ต้มอยู่ ต้มปลา ไม่จังใด คือบ่ แดดส่องตา นี่วันละปลา เอา นี่ๆ ทั้งหลัง ทั้งหลังนะ โอ้ สองหลังเลยครับ อู้ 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 ปลาตองไง อันนั้นปลาหยัง ปลาตั้งนานน่ะ เออ โอ้ โอ้ หลุด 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 เร็วแท้ อันนี้เจ้าเอาขึ้นเมื่อกี้ ฮะ นั่นปลาอันถึง หลังนี่บ่ เออ ขึ้นน้ำ ขึ้นน้ำ ขึ้นเรือเลย ระวังของใหม่ โอ้ ตัวใหญ่แท้ ตัวใหญ่แฮง ได้ลาบเหนียวแล้ว ลาบเหนียวแล้ว ใหญ่แฮงครับ โอ้ แล่นจนพัน แล่นจนเบ็ดนั่น โอ้ ตัวใหญ่หนึ่งหัวโค้งอ่ะ ตัวใหญ่เลย เอาเบ็ดไปใส่เลย นั่นมองน้ำอ่ะ โอ้ พูน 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 โอ้ สองตัว ตัวทั้งไตกระถือ ตัวไตกระถือกับหลังไตกระถือ เอาตัวใหญ่ก่อน โอ้ ใหญ่แฮงว่ะ ปลาขาวน้อยเหรอ เออ ปลาขาวน้อย โอ้ งามแฮง สองตัวเลย ครับ โอ้ เนี่ย เรือติด เรือดากติด ติดไม้ โอ้ ตัวงามแฮง เบิ่งกับใหญ่แฮงเด้อ ปุ๊บ โอ้ มันๆ ครับ มัน ๆ ปลาขาวน้อย โอ้ เบิ่ง สุดยอดครับ ตอง แม่น ฮึบ โอ้ย เกือบแม่นหลุดแม่ นี่ก็ขอปากในอยู่ โอ้ นี่ครับ ปาด ผลงานแต่ละเช้านี้งามๆๆ หลายตัวครับ อ่ะ กลับบ้านแล้วครับ โอ้ เป็นรุ่นอยู่เด้ แล่นพอกันไหม ได้มองได้หยังนี่ นับนี่ โอ้ย ฮอดแพเฮาแล้วครับ ด้านหน้าครับ ฮอดแพเฮาแล้วครับ เอาขึ้นดีๆ เด้อ เออ เอาไฟเบอร์ไปข้างในนั่นล่ะ มันเกะกะหม่องที่จอดเรือเฮา เอาคอเฮา ปลาตายบ่ เอาถังใหญ่มาหนึ่ง ผลงานแล้วครับ เอ้ย ปลา โล 2 ขีดครับ ปลานาง ปลาเข้า เช้าๆ ครับ เช้าๆ โอ้ ย่างเบ็ดมา แล้วก็มาลุ้นตกปลาอีก ตัวใหญ่บ่ ตัวใหญ่บ่ โอ้ อยู่บ่แห้งนี่ ทำไปได้ โอ้ย หมดแล้ว ตึงอยู่สองเทื่อเลย นั่นๆ เก้า ของแท้ ของแท้ ไอ้แม่ปลาเกะ ไอ้แม่ปลานั่นบ่ แม่ปลากาบ่ แม่ปลากา โอ้ยเนาะ แม่ปลากา บอกว่าหลาย เบิ่งคันมันนี่ เบิ่งคันมันนี่ โอ้ แล้วอยู่ไกลๆ กันเนาะ ดูคันเขาซะก่อน เอาขึ้นมาเมื่อกี้ครับ แป๊บเดียวตัวนี้ตอดเลย บอกไอ้ว่าหลังนี้ว่ามันถืก โอ้ยเนาะ เบิ่งคันซะก่อน โอ้ย โอ้ แต่ว่าสิมาดีอยู่ฝั่ง โอ้ยเนาะ แต่ละหลังนี่เนาะ เช้านี้ใช่ไหม ตั๋วกันถูกไหม ปลาน้อยของก่อน หวังว่าอยู่บ่ล่ะ อยู่ อยู่ โอ้ย เมื่อกี้ก็ อยู่บ่ ทำไม อยู่บ่ ทำไม เมื่อกี้ก็ตั๋วกันนู่นๆ แต่ปลาใหญ่ อุ้ย ลากมา ไอ้ทางนี้ก็ลุ้นอยู่ว่าคือยังโกงๆ ว่ะ นี่มันเป็นจังได ฮะ เหยื่อปลากา ส่งปลา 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 ครับ ส่งปลาสดๆ ครับ มื้อนี้พี่น้องบ้านป่าไต้ใช้บริการนะครับ ขอบคุณหลายๆ ครับ ที่อุดหนุนนะครับ ไป 350 บาทครับ แถมปลากดใหญ่ให้ตัวหนึ่งครับ เอากันจะแกงปลานะครับ ใส่ปลา ว้า มันตั้งแต่เกือบเขานี่แล้วเว้ย กินข้าวเช้ากันครับ กดลงไปได้บ่ เต็มหม้อเลย กินได้หมดมื้อครับ หลายรสชาติ ครับ เอาข้าวบวบ ใส่ลงหวานหวาน หวานแกงบักบวบครับ ตอนเช้า เอา มันก็สิออกรสชาติบักบวบ บักบวบเอามื้อนั้นเอามาต้ม มาแกงกับคุณแม่ก็เพราะว่า ขมบ่ เอ้ย เพราะปลาน่อง เอ้า มันคือหยังเป็นจั่งซั้น มันเป็นหยัง ขม บวบมันยังขม ถึงหน่วยเดียวก็สุดยอดเลย โอ้ย บ่ให้ดอกใหญ่ซั่นดอก ขมผักกระเดายังแซ่บกว่าเลย ต้นนี้มันจะมีอยู่ต้นนึง มันขม ถ้ามันเป็นจั่งซี้คุณแม่บอกว่า ปั้นหญิง ดึงพิมพ์มานะ ต้นไหนนี่ตัวนี้ เพราะเขาว่าบ่ไงนึง บ่ได้ใส่เพิ่นเอาไว้ บ่ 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 ปฏิเสธแล้ว บ่ นี่ส่วนหัวไว้เพิ่นนี่ เอาไว้อยู่ พุงมันบ่เนี่ยไป มันมีพุงนำ ใส่พุง เอาบ่ค่อยใหญ่หรอก อยู่ในหั่นละ เออ จั่งซั่น เอาไว้ให้อยู่ ปลาสะอาด เห็นว่าพุงมันแม่นอยู่ แก่ แก่อยากก็มันแก่ยุงเลยอยู่ โอ้ ขึ้นออกหลายเลยยุง ยุงมันขึ้นหาย เอานี่ เอา ขนาดยังเมายังบ่ทอเลยเมื่อคืนเนี่ย เออ ฝนถึงห้ำบ่อย มันเอา เมื่อวานมันเอาคือฝนอยู่ตกแต่บ่ตก ขึ้นฝั่งเวียดนามแล้ววะ ให้มันลงไปทางเขมรพุ้นนะ เขาเอาให้ จังหวะนั้นแล้ว มันลงพุ้นแล้ว กินหอยต้นหน่อยเลย แซ่บแซ่บ นี่เราต้องมีแกงนะ รสชาตินี้เลย กล้ามเนาะว่าลาบ ลาบมันว่า ลาบ ป้าก็ ลาบบ่ได้ มันขาด มันผักขาดอัน ข้าวคั่วอยู่ เดี๋ยวมื้อหน้าจั่งค่อยลาบลูก ครับ ขาดเนื้อ ขาดเนื้อ เดี๋ยวจะบอกฮ้องลาบๆ แล้วมันเนื้อมาก่อย เอามาตุ๋นเด้อ เอามาตุ๋นเออ อยู่ป่าย่าง ฮ้องอยู่สูงโพด นี่จังแต่สิลาบไว้ต้มแล้วติ มันจังพอให้ตัวเขาแล้วก็ผู้เฒ่าได้ติ โตนี่ มันมีหน่วยหนึ่ง มันมีต้นหนึ่งผม เดี๋ยวไปดึงออก หาหน่วยมันบ่พอ หาหางบ่พอ คุณพ่อว่ามันต้นที่สองแล้วมั้ง มันกลายพันธุ์เหมือนกันจังได๋ ผม